ఫ్రెండ్స్ ఈ వీడియోలో మనకు కనబడుతుంది గ్లామర్ వెహికల్ రూమ్. ఇక్కడ క్లాంప్ అనేది ఇరిగిపోతుంది. క్లాంప్ అనేది ఇరిగిపోతే మనం ఫెవిక్విక్ ఇవన్నీ ఏసినా కూడా రెగ్యులర్‌గా అనేది ఇరిగిపోతుంది. ఇరిగిపోయినప్పుడు మనకి బయట గ్యాస్ వెల్డింగ్, ప్లాస్టిక్ వెల్డింగ్ చేసే చోటైతే ఈ విధంగా మనకి ప్లాస్టిక్ అన్నది వెల్డింగ్ చేస్తారు. ఫైబర్‌తో అన్నది వెల్డింగ్ చేస్తారు. ఆ వెల్డింగ్ చేసిన తర్వాత మనకి అది చాలా స్ట్రాంగ్‌గా ఉంటది. మనకి ఈవెన్ కొత్త వెహికల్‌తో ఎలా వచ్చిందో అలా ఉంటది. మనకి ఇరగడం గట్టా ఇటువంటివి జరగదు. ఎందుకంటే చాలామంది అయితే నన్ను కామెంట్‌లో గాని, వాట్సాప్‌లో గాని అడుగుతున్నారు. బాడీ అంతా ఇరిగిపోయింది ఏం చేయాలని. ఇలా మనకు ప్లాస్టిక్ వెల్డింగ్ అయితే చేసి యూజ్ చేసుకోవచ్చు. ఎటువంటి ఇబ్బంది ఉండదు. మనకి ఐరన్ క్లాంప్‌లో కూడా వాళ్ళైతే చేస్తారు. కింద అయితే నేను ఐరన్ క్లాంప్ అయితే కట్టించాను. ఈ విధంగా అయితే మనం యూజ్ చేసుకోవచ్చు. ఓల్డ్ పార్ట్స్ అయితే యూజ్ చేసుకోవచ్చు. దానికోసం అయితే వీడియో చేశాను. వీడియో నచ్చితే లైక్ చేయండి. ఇన్ఫర్మేషన్ నచ్చితే షేర్ చేయండి. ఏమైనా డౌట్‌లు ఉంటే కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. థాంక్ యూ ఫర్ వాచింగ్. ఛానల్ మాత్రం సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.